여호와는 나의 빛이오. 나의 구원이시니 내가 누구를 두려워하리오. 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리오. 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다. 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않으며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다. 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라. 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다. 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다. 여호와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서. 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다. 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다. 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다. 여호와여 주의 도움을 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다. 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다. 너는 여호와를 기다릴지어다. 강하고 담대하며 여호와를 기다릴지어다. 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서. 방패와 손방패를 잡으시고 일어나 나를 도우소서. 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서. 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서. 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서. 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서. 그들이 까닭없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닭없이 내 생명을 해야려고 함정을 파사 싸우니. 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서. 내 영혼이 여호와를 즐거워하미요 그의 구원을 기뻐하리로다. 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐. 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다. 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나. 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다. 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다. 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나. 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다. 주여 어느 때까지 관망하시려 하나이까. 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서. 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다. 부당하게 나이 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서. 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다. 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서. 주여 나를 멀리하지 마옵소서. 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서. 여호와 나의 하나님이여 주의 공의대로 나를 판단하사. 그들이 나로 말미암아 기뻐하지 못하게 하소서. 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서. 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서. 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서. 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다. 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서. 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라. 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다. 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다. 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다. 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다. 내가 멀리 날아가서 광야에 머무리이도다. 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다. 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다. 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라. 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라. 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다. 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다. 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다. 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다. 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다. 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다. 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다. 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다. 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다. 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다. 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다. 내 짐을 여호와께 맡기라. 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다. 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다. 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다. 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다. 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다. 내가 하나님을 의지하고 그 말씀을 찬송할지어다. 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까. 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라. 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다. 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서. 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 탐우소서 이것이 주의 책에 기록되지 아니하였나이까. 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편의심을 내가 아나이다. 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다. 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리이까. 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다. 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까. 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다. 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다. 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다. 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라. 그들을 보는 자가 다 머리를 흔들리도다. 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다. 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다. 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇠약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라 잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해치며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임의 주를 들으게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기여 예배하셨도다 죽일 도구를 또한 예비하시미요 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳아두다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져두다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 하이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 호물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌합니까 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미요 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여호와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 공일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탈한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하미요 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 종인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의리를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보아 싸우니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구요 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 우리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이요 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이요 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이요 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편의심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여호와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이요 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이요 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 요하로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇠약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳음이요 재앙을 베어 거짓을 낳아두다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠져두다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와요 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와요 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와요 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와요 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아첨하는 입술과 두 마음으로 말하는 도다 여우와께서 모든 아첨하는 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 노다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위징자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명한 배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압재 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지어다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음모에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리오 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피 파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 우리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 즉 따라 잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러 가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳하도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소소 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소소 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들이시니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경애하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 화를 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 자네의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 단식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙 도가니에 일곱 번 달려난 은가도다 여우와요 그들을 지키사 이 세대로부터 영원까지 보존 하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여우와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탈한 길로 나를 인도하소서 내 생명을 내 대적에 맡기지 마소서 위증자와 악을 도하는 자가 일어나 나를 지려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 뺏어 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 헤아려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 손을 악으로 갚아 나의 영혼을 외롭게 하나 나는 나는 그들이 병들었을 때에 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이여 불명의 상배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자 같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 주께 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나이 원수가 된 자가 나로말미야마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리 이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보아 싸우니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구요 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있음이로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할 지어다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 죽게 소원함이 있사온즉 내가 감사제를 죽게 드리니니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주님 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어 주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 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 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 지체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 하나님이여 나를 악인의 손 곧 불이한자와 흉악한자의 주여호하는 나의 나의 소망이시오 내가 어릴때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 깨하여 이르기를 하나님이 그를 버리셨사온 즉 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 항상 소망을 품고 주를 더욱 더욱 찬성하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어릴서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리이까 우리에게 여러 가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘에 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의리를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우아 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우아 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우아여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우아께서 만민에게 심판을 행하시오니 여우아여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인이 죄악을 나음이여 재앙을 베어 거짓을 나았도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠졌도다 그의 제앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양 여호와여 나의 말에 기를 기울이사 나의 심정을 헤아려 주소소 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소소 내가 주께 기도하나이다 여호와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌함인가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하리야 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘 위에 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 이 사람이여 아처많은 입술과 두 마음으로 말하는 도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이길이라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흑 도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보전하시리다 비열함이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 노다 여호와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀히 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 나의 구원을 너희가 내 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서. 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다. 여호와여 주의 도를 내게 가르치시고 내 원주를 생각하셔서 평탄한 길로 나를 인도하소서. 내 생명을 내 대적에게 맡기지 마소서. 위증자와 악을 토하는 자가 일어나 나를 치료함이니다. 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다. 너는 여호와를 기다릴지어다. 강하고 담대하며 여호와를 기다릴지어다. 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서. 방패와 손방패를 잡으시고 일어나 나를 도우소서. 창을 뺏어 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서. 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서. 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서. 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서. 그들이 까닭없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닭없이 내 생명을 해야려고 함정을 파사싸우니. 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서. 내 영혼이 여호와를 즐거워하미요 그의 구원을 기뻐하리로다. 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐. 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다. 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나. 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다. 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다. 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하누나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다. 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다. 부당하게 나이 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다. 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구요 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편의심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리이까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피 파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬성하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳음이요 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파만듬이요 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들이시니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 자네의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여우와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지레에 두리라 하시도다 여우와의 말씀은 순결하며 흙 도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대외 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성리에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일진데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일진데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 우리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데에 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어 주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 지체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러 가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이또다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳음이요 재앙을 베어 거짓을 낳아도다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 아침에 주께서 나의 소리를 들이시니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이요 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 호물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌함인가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 뺏어 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대외 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로말미야마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로말미야마 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지하다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 허목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 죽게 소원함이 있사온 즉 내가 감사제를 죽게 드리니니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실조가지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피 파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 죽게 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 주께 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임의 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳아도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악이 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌합니까 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 콩일이 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 도하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워갑게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하미요 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일진데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일진데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지하다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이오 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편의심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 죽게 소원함이 있사온 즉 내가 감사제를 죽게 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하! 아하! 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살뿌리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳아도다 그가 웅덩이를 파 만듦이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 베어갑니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하미가 악인들이 화를 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미요 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 하미로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어지며 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 주께 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나이 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닭없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구요 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지하다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 허목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 지체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 우리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳아도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그만은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 화를 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음의 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리여 함이로다 여우와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피열함이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않야며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에 맡기지 마소서 위증자와 악을 도하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 뺏어 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨화 같게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 내 영혼이 여우와를 즐거워하미요 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 갇힌 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때에 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 부당하게 나이 원수가 된 자가 나로말미야마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로말미야마 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의리를 말하며 종일토록 주를 찬송하리이다 하나님 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압재 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리 이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성중에는 죄악과 재난이 있으며 악독이 그중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지 인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지 인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구 나의 가까운 친으로 다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈 지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지 하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할 지여다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실조가지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음모에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한자와 흉악한자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 깨하여 이르기를 하나님이 그를 버리셨사온 즉 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬성하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여우와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 가태리이까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나이여도 종밀토록 주의 의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우아 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우아 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우아여 신녀로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 들게 하시고 그 위 높은 자리에 돌아오소서 여우아께서 만민에게 심판을 행하시오니 여우아여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기요 예배하셨도다 죽일 도구를 또한 예배하심이요 그가 만든 화살은 불화살들이로다 악인이 죄악을 나으며 재앙을 베어 거짓을 나하도다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우아께 그의 의의를 따라 감사하며 지존하신 여우아의 이름을 찬양하리로다 여우아여 나의 말에 기를 기울이사 나의 심적을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우아여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우아께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우아여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 하이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여우아여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우아께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우아께서는 그의 성전에 계시고 여우아의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰 하시도다 여우아는 의인을 감찰 하시고 악인과 폭력을 좋아하는 자를 마음에 미워 하시도다 악인에게 그물을 던지시니 불과 유황과 태우는 바람이 그들의 자네의 소득이 되리로다 여우아는 의로우사 의로운 이를 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여우아여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처만은 입술과 두 마음으로 말하는 도다 여우아께서 모든 아처만은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여우아의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지레에 두리라 하시도다 여우아의 말씀은 순결하며 흙도가니에 일곱번 달려난 은가도다 여우아여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여우아는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리오 여우아는 내 생명의 능력이시니 내가 누구를 무서워하리오 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치려할지라도 나는 여전히 태연하리로다 내가 여우아께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우아의 집에 살면서 여우아의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우아께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우아를 찬송하리로다 여우아여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우아여 내가 주의 얼굴을 찾으리이다 하연나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우아는 나를 영접 하시리이다 여우아여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에 맡기지 마소서 위증자와 악을 도하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우아의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우아를 기다릴 지어다 강하고 담대하며 여우아를 기다릴 지어다 여우아여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 뺏어 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워 같게 하시고 여우아의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우아의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우아를 즐거워하미요 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우아와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때에 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어지며 그들이 기뻐하여 서로의 모임이며 불명맹 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나이 원수가 된 자가 나로말미 아마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안이 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리 이도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성리에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이요 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 나래의 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이요 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지 하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할 지어다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌 하리까 그들이 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이요 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리다 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이요 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이요 내가 근심하는 소리를 들으시고 원주의 두려움에서 나의 생명을 보존하소서 주는 악을 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 이를 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여우와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여우와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여우와여 치체하지 마옵소서 여우와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 스물 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시여 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한자와 흉악한자의 장중에서 피하게 하소서 주 여우와는 나의 나의 소망이시여 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 우리에게서 이상한 징조같이 되어사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇠약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 즉 따라 잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 들게 하시고 그 위 높은 자리에 돌아오소서 여우와 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미요 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳음이요 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 기를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 여호와여 아침에 주께서 나의 소리를 들으시니니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외함으로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그만은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌 하민가 악인들이 화를 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하리야 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘 이에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지르시니 불과 유황과 태우는 바람이 그들의 자네의 소득이 되리로다 여호와는 의로우사 의로운 이를 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는 도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊이시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지레에 두리라 하시도다 여호와의 말씀은 순결하며 흙 도가니에 일곱번 달려난 은가도다 여호와요 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 노다 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와의 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로말미야마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로말미야마 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보아 싸우니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여호와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피 파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 지체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이또다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳하도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 아침에 주께서 나의 소리를 들이시니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 호물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌함인가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치려할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 갇힌 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 탐우소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살뿌리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임위주를 들으게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미요 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으미요 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 주께 기도하나이다 여호와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 주께 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이요 그들을 정죄하사 자기 귀에 빠지게 하시고 그마는 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미요 아처많은 입술과 두 마음으로 말하는도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추관할 자 누구리요 하미로다 여호와의 말씀에 가련한 자들의 눌림과 공피판자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지레에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여호와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 돈을 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워갑게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때에 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 많사오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 죽게 소원함이 있사온 즉 내가 감사제를 죽게 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리오 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 들이게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳하도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악이 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미요 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와요 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여우와는 나의 빛이요 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편의심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어 주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인의 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이도다 하나님은 의로우신 재판장이심이요 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미요 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미요 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳음이요 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파 만듬이요 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이요 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경애하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 호물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하미가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙 도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 돈을 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 구물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 갇힌 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어지며 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압재 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이오 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 많사오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실조가지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어 주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 짓고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳하도다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠졌도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들으시니니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 호물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌합니까 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보좌는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추관할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리루다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부르질 때에 들으시고 또한 나를 콩일이 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴지어다 강하고 담대하며 여우와를 기다릴지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워가게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 피난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지하다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 탐우소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁피 파오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 지체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해치며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읍절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와요 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임위주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와요 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다 그가 웅덩이를 파 만듦이여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하며 지존하신 여우와의 이름을 찬양하리로다 여우와여 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 여우와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌합니까 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아첨하는 입술과 두 마음으로 말하는 도다 여우와께서 모든 아첨하는 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우린을 추권할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여우와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여우와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여우와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생에 여우와의 집에 살면서 여우와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여우와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여우와를 찬송하리로다 여우와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여우와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여우와는 나를 영접하시리이다 여우와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여우와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여우와를 기다릴 지어다 강하고 담대하며 여우와를 기다릴 지어다 여우와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여우와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여우와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사 싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여우와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여우와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배 옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하느나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대외 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의리를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리이도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일지인데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일지인데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지시니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여우와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 주께 소원함이 있사온 즉 내가 감사제를 주께 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실조가지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시여 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영혼이 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도구소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어리서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해지며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신너로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당기어 예비하셨도다 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳아두다 그가 웅덩이를 파 만듬이여 제가 만든 함정에 빠져두다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여호와여 아침에 주께서 나의 소리를 들으시니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌합니까 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 배우리다 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는 도다 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 주관할 자 누구리요 함이로다 여호와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여호와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 않냐 하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속에 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부리질 때에 들으시고 또한 나를 궁일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이르소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상하게 하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨워갑게 하시고 여호와의 천사가 그들을 몰아내게 하옵소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들이 구물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 파사싸우니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같진 이가 누구냐 그는 가난한 자를 그보다 강하게 하시고 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불이한 정인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때의 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로의 모임이며 불명매가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하노나 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 일을 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수가 된 자가 나로 말미암아 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무릇 그들은 화평을 말하지 아니하고 오히려 평안히 땅 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여호와여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨쳐서 나를 공판하시며 나의 송사를 다스리소서 여호와 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시도다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마옵소서 내게 굽비사 응답하옵소서 내가 근심함으로 편하지 못하며 탄식하오니 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하여 노하여 나를 핍박하였나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 난리가 있다면 날아가서 편히 시리로다 내가 멀리 날아가서 광야에 머무리도다 내가 나의 비난처로 속히 가서 폭풍과 광풍을 피하리다 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 주야로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임과 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일진데 내가 참았으리라 나를 대여여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일진데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에 다녀도다 사망이 갑자기 그들에게 임하여 산채로 수홀에 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그가 내 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 그들은 변하지 아니하며 하나님을 경애하지 아니하미이다 그는 손을 들어 자기와 화목한 자를 쥐고 그의 언약을 배반하였도다 그의 입은 우유 기름보다 미끄러우나 그의 마음은 전쟁이요 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인인 요동함을 영원히 허락하지 아니하시리도다 하나님이여 주께서 그들의 파멸의 웅덩이에 빠지지 않게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압지하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸오니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송할지요다 내가 하나님을 의지하였은 즉 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리까 그들이 종일 내 말을 고개하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻 백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 타무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아래는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여호와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하여 쓴 즉 두려워하지 아니하리니 사람이 내게 어찌하리까 하나님이여 내가 죽게 소원함이 있사온 즉 내가 감사제를 죽게 드리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명의 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음무에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어주시고 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무노키를 함께 의논하고 하는 말이 누가 우리를 보리요 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드려지리니 그들의 혀가 그들의 해암이라 그들을 보는 자가 다 머리를 흔들리도다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 요하로 말미암아 즐거워하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 하나님이여 나를 건지소서 여호와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하 아하 하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여호와여 치체하지 마옵소서 여호와여 내가 죽게 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 불어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이심이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주 여호와는 나의 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게서 이상한 징조같이 되었사오나 주는 나의 견고한 피난처오시니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨사온 측 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱 더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주여호와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하오며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐해치며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종밀토록 주의 의의를 작은 소리로 읊절이오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여우와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서 건져낼 자가 없으면 그들이 사자같이 나를 찍고 뜯을까 하나이다 여우와 내 하나님이여 내가 이런 일들을 행하였거냐 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 내 대적에게 까닥없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 내 영광을 먼지 속에 살게 하소서 여우와여 신노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서 주께서 심판을 명령하셨나이다 민족들이 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서 여우와께서 만민에게 심판을 행하시오니 여우와여 나의 의와 나의 성실함을 따라 나를 심판하소서 악인이 악을 끊고 의인을 세우소서 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 이도다 하나님은 의로우신 재판장이심이여 매일 분노하시는 하나님이시로다 사람이 회개하지 아니하면 그가 그의 칼을 가시미여 그의 활을 이미 당기여 예비하셨도다 죽일 도구를 또한 예비하시미여 그가 만든 화살은 불화살들이로다 악인이 죄악을 낳으미여 재앙을 베어 거짓을 낳하도다 그가 웅덩이를 파 만드미여 제가 만든 함정에 빠져도다 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리로다 내가 여우와께 그의 의의를 따라 감사하미여 지존하신 여우와의 이름을 찬양하리로다 여우와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다 여우와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 죽게 기도하고 바라나이다 주는 죄악을 기뻐하시는 신이 아니시니 악의 주와 함께 머물지 못하며 오만한 자들이 주의 목전에서 서지 못하리이다 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키리이다 여우와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다 오직 나는 주의 풍성한 사랑에 힘입어 주의 집에 들어가 주를 경외하므로 성전을 향하여 예배하리이다 여우와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의의 길을 내 목전에 곧게 하소서 그들의 입에 신실함이 없고 그들의 심중이 심이 약하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아처만 아이다 하나님이여 그들을 정죄하사 자기 귀에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역합니다 그러나 주께서 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워 하리이다 여우와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호위하시리이다 내가 여우와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 함은 어찌하민가 악인들이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다 터가 무너지면 의인이 무엇을 하랴 여우와께서는 그의 성전에 계시고 여우와의 보자는 하늘 위에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다 여우와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다 악인에게 그물을 던지리시니 불과 유황과 태우는 바람이 그들의 잔의 소득이 되리로다 여우와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리다 여우와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다 그들이 이웃에게 각기 거짓을 말하미여 아처많은 입술과 두 마음으로 말하는도다 여우와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이기리라 우리의 입술은 우리의 것이니 우리를 추권할 자 누구리요 함이로다 여우와의 말씀에 가련한 자들의 눌림과 공핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 안전한 지대에 두리라 하시도다 여우와의 말씀은 순결하며 흙도가니에 일곱 번 달려난 은가도다 여우와여 그들을 지키사 이 세대로부터 영원까지 보존하시리다 피어람이 인생 중에 높임을 받을 때에 악인들이 곳곳에서 날뛰는 도다 손에 washing이 삶을 음악까지 흙도가니에 흙도가니에 вой만mente 보존하시리다 지낳률이 세대에 진의 nada 만져들어 선생님 아들 ots 어린 손에 아 손에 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 손에